అనుకున్నది ఒకటి అయింది ఒకటి. అసలు ఏం జరిగిందంటే ఆలూ పరోటా చేద్దాం అనుకున్నాను. ఫస్ట్ అయితే చపాతీ పిండి తెచ్చి కలిపి పక్కన పెట్టాను. పరోటాలోకి స్టఫింగ్ కోసం అని చెప్పేసి ఆలుగడ్డలు ఉడకబెట్టిన తర్వాత వాటిని పొట్టు తీసి వాటిని మెత్తగా నలపాలి. ఇక్కడ నేనేం చేశానంటే చేతితో నలపడం ఎందుకని మిక్సీ పట్టాను, మొత్తం స్పాయిల్ అయిపోయింది. మిక్సీ పట్టేసరికి మొత్తం గుజ్జుగా అయిపోయింది అనమాట. ఇంకా అలా ఉంటే అది పరోటాలకు స్టఫింగ్కి పనికిరాదు. సో ఇంకేం చేయాలో అర్థం ఇంకా పకోడీలో ట్రై చేద్దాం అనేసి అనుకున్నాను. ఇంకా దాంట్లో ఉప్పు, కారం, అల్లం పేస్ట్, ఆనియన్స్ వేసి కొంచెం కార్న్ ఫ్లోర్, బియ్య పిండి వేసి బాగా కలుపుకొని ఇంకా పకోడీ లెక్క వేసుకుందాం అనుకున్నాను. ఇంకా ఇంతకు మించి నాకు వేరే ఆప్షన్ ఏం కనిపించలేదు, లేకపోతే మొత్తం వేస్ట్ అయింది. ఇంకా చపాతీ పిండి పక్కన పెట్టేసి ఇంకా ఇలా ఆలూ పకోడీలు అయితే వేసేసుకున్నాను. కొంచెం ఆయిల్ అయితే ఎక్కువ పట్టింది పకోడీలకి, టేస్ట్ అయితే బాగానే ఉంది. వీడియో నచ్చినట్లయితే లైక్ చేసి ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.